নমস্কার। কবিতাগর নাঙহান বিবশ এরে লেইপাক। মানু হাবি পিঞ্জরাত বন্দি, পাহিয়াপলি বুলতারা মহামারী অপরূপ রূপহানলো সালসে নিক্করের এরে লেইপাক। আহি মেইথঙে হতাশার খুত্তাম, বুকগত নেই কোনো পাঙ্কাল, চামদাকা অসে প্রকৃতির ফটকগ। ইম্পানি আহানে জাবদা, বিবশ এরে লেইপাক, তাণ্ডব নাসালো মহাশূন্য নেকদের অবিরত। মাটির ভিতরেত্ত নুকুলের দুঃখর খল্লিক, বিবর্ণ আহিগিত্ত নুকুলের নীলুয়া বিষাদ, আজি হাবি ঘর আধার আহানাত, পালসিরা বৈঠা বাগান উগ, তীর তীর করিয়া ডুবে যারগা বৌবরণর হুদগত, ঠিকানা নেই এক নিয়তির পথে। সময়হানে পথ এগরে দীঘল করে দেসে সাত, সঠিক গন্তব্য হার নেই। রাহুগ্রাসর কবলে আধার মালেম, হুদ্দা হজাক অয়া আছে মহাকাল। থামেসে দাড়ি কমা যতিচিহ্ন হাবি। হুদগত বিসারেয়ার নিজর ইশাং কাপা গাড়িগরে। প্রত্যাশালো জিংতা অনার হতনা তেব। হে ঈশ্বর, নির্মূল করে দে এরে মহামারী। নমস্কার।